ప్రైజ్ ద లార్డ్. ఈరోజు దేవుని వాక్యము, బెత్తము వాడని వాడు తమ కుమారునికి విరోధి, కుమారుని ప్రేమించువాడు వానిని శిక్షించును. సామెతలు 13వ అధ్యాయం 24వ వచనము. ఎవరైతే తల్లిదండ్రులు తమ పిల్లల్ని క్రమశిక్షణను పెంచడానికి ఆలోచిస్తూ ఎక్కడ వారికి వ్యతిరేకంగా నచ్చని వారిగా ఉంటామన్న భయంతో అనవసరమైన గారవం చేస్తూ ఉంటారో అది కేవలం వారి పిల్లలకు ఎంతమాత్రం మేలు చేయని ఒక స్వార్థంలా ఉంటుంది. కానీ నిజంగా అటువంటి స్వార్థాన్ని వీడి తమ పిల్లల్ని ప్రేమించడం అంటే తమ పిల్లల్ని ఖచ్చితమైన క్రమశిక్షణతో ముందుకు నడిపిస్తూ, అది కూడా ఒక ప్రేమ మరియు ఓర్పుతో కూడిందే ఉన్నప్పుడే జరుగుతుంది. వారి తప్పును వారికి అర్థమయ్యే విధంగా కొన్నిసార్లు కోపంగా లేదా కొన్నిసార్లు ప్రేమగా పిల్లలకి చెప్పగలగాలి. అటువంటి ప్రేమతో నిండిన శిక్షను వారికి కనపరచగలగాలి, అది కూడా ఎంతో జాగ్రత్తతో. అది పక్కన పెట్టి వారిని సరిచేయాల్సిన సమయాల్లో కూడా సరిచేయకుండా అనవసరమైనప్పుడు మాత్రం ప్రతిదానికి తిడుతూ వంకలు పెడుతూ ఉంటే అది వారికి హాని చేసేదిగా మాత్రమే ఉంటుంది. కాబట్టి తల్లిదండ్రులు తమ పిల్లలు తప్పు త్రోవలో వెళ్తున్నారు అని తెలిసినప్పుడే ప్రేమతో, ఓర్పుతో మరియు వారికి కొంతసేపు బాధ పెట్టించే బెత్తము వంటి ప్రవర్తనతో అయినా సరే వారిని శిక్షించగలిగితే వారి జీవితాలని స్థిరత్వము కలిగిన క్రమశిక్షణలోనికి నడిపించే ఒక మేలులా ఉంటుంది. దేవుడి వాక్యమును దీవించునుగాక.